ތަރުތީބު ކުރެވިގެން އަޅުގަނޑުމެން މި އިޤްތިޞާދުގަ ހުރި މައްސަލަތައް ހައްލު ކުރަމުން، އެއްވެސް ފައިސާއެއް ޗާޕު ނުކޮށް، ބޭރަށް ދައްކަން ހުރި ދަރަނިތައްވެސް އަޅުގަނޑުމެންނާ ދޭދޭ އެކުވެރި ގައުމުތަކާ ވާހަކަ ދެކެވިގެން، ރާއްޖެއަށް ފައިދާވާ ގޮތަށް އެކަމުގެ ތަރުތީބުތައް ވެސް ހަމަޖައްސާ، ދައްކަން ޖެހޭ ދަރަނިތައް، މިހާރު ދައްކަން ޖެހޭ ދަރަނިތައް ދައްކާ، މިއަންނަ އަހަރު ދައްކަން އޮތް ސުކޫކަށްވެސް އަޅުގަނޑުމެން ބަޖެޓު މިހާރު ކުރެވިފައި އޮތީ. އެ ސުކޫކު ދައްކަން މިއަންނަ އަހަރު ނުޖެހޭނަމަ، މި އަހަރަށްވުރެސް މިއަންނަ އަހަރު ބަޖެޓު އޮތީ ކުޑަކޮށް. އެ މި ސުކޫކު ދައްކަން މި ޖެހެނީ މިދިޔަ ސަރުކާރުން ޚާއްޞަކޮށް އޭގެ ކުރީ ސަރުކާރާ އެކީގަ ނަގާފައި ބޮޑެތި ދަރަނިތަކެއް ދައްކަން ޖެހޭތީ. މި ސަރުކާރުން ނެގި ދަރަންޏެއް ނޫން. އެހެން ނަމަވެސް އެވެސް ދައްކަން އޮތީ ހަމަޖެހިފަ. އެ މި ހުރިހާ ކަމެއް ކުރަމުން އެއްވެސް ފައިސާއެއް ޗާޕު ނުކުރެވި، މަޝްރޫއުތައް ހިންގަމުން ހުރިހާ އިންޑަސްޓްރީތައް، ޓޫރިޒަމް އިންޑަސްޓްރީ ކަމުގަ ވިޔަސް، ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ކަމުގަ ވިޔަސް، މަސްވެރިކަމުގެ އިންޑަސްޓްރީ ކަމުގަ ވިޔަސް ކުރިއަރަމުން، މިއިން ކޮންމެ އިންޑަސްޓްރީއަކަށް ވީ ވައުދުތައް ފުއްދަމުން، ރައްޔިތުންނަށް ވެފަ ހުރި ވައުދުތައް އަމަލީ ގޮތުން މަޝްރޫއުތައް ހިންގަން ފަށައިގަނެގެން މި ގެންދަނީ. މި ހުރިހާ ކަމެއް ވެސް މި ކުރެވެނީ ރައްޔިތުން ދެއްވާ އެއްބާރުލުން ސަބަބުން.